윤 전 대통령 124일 만에 다시 구치소 수감됨. 이번엔 3617번 수용자로 입소함. 구속 사유는 증거인멸 우려. 수용된 방은 이평대 독방. 예전 박근혜 이명박보다 더 좁음. 입소하자마자 머그샷 찍고 몸무게 소지품 검사를 거쳐 카키색 수영복 입고 독방으로 이동함. 방엔 TV, 접이식 밥상, 변기, 선풍기 있음. 침대는 없고 바닥에 이불 깔고 잠. 선풍기는 24시간 아니고 50분 돌고 10분 멈추는 방식. 아침 식사는 찐감자, 치즈빵, 견과류. 샤워 운동은 혼자 따로 시간 배정됨. 이젠 대통령 경호도 없음. 구치소 전담 교도관이 감시 맡음. 그리고 11일 오후 특검 사무실로 나가 3차 조사 받음.